친구가 왔다고 그냥 오래간만에. 아따, 맛있겠다. 다 익었지? 이거냐, 이거냐. 익었어, 완전히. 오케이. 익었어. 이거 반만 잘라갖고 일단 가자. 익었다, 야. 아, 또, 우리 집에서 하는 거. 아, 씨발, 결정적인 순간에 전화가 와요. 야, 지금, 야, 형님, 시집 보내기 작전이다, 야. 시집 보내야겠네. 일단 꺼주세요. 자, 형님, 맛있게 생겼지? 응? 잘 익었다. 이게 먹어봐, 이게. 이게 멧돼지 고기인데, 진짜 맛있다, 이게. 삼겹살이 아니야, 아니고 멧돼지네. 흑돼지. 흑돼지. 깜짝 놀랐다, 나도. 깜짝 놀랐대. 자기를 저렇다고 그러지마, 그랬어. 제주도 흑돼지. 갑자기 사기를 치라 그랬잖아. 왜 그래? 야, 너는 갑자기 진짜 이게 오겹이잖아. 예? 남자 3명하고 이런 고기를 먹을 수 있어, 네가 지금? 아, 세상에. 행복하네. 아니, 우리 오면 그냥 김치찌개 알아서 끓여 먹으라래요. 그냥. 우리는 우리가 알아서 끓여 먹어. 지가 잘라주는 거 본 적이 없어. 즐긴다. 근데 못 찍어 먹냐? 쌈장하고 있어. 양념장을 먼저 준비했어야 되는데. 그러게. 야, 그냥 쌈장으로 하면 안 되냐? 여기 쌈장? 이거 쌈장이 맛있는데? 쌈장도 맛있어. 쌈장에다 먹으면 맛있어. 이거다 쌈장을 좀 쌈장을 들어. 여기 있다. 이걸로 바로 그냥. 이거 줄까? 야, 어휴, 그치. 됐어, 너무 많이 눈이 들었다. 좀 왔다 갔다 해가지고. 됐어. 걔좀 조용히 하라고 그래. 지금, 잡아먹는 수가 있어. 제가 지금, 이거 지금 정신 못 차리고. 유튜브 찍는데 잡아먹는 소리 한번 맞아, 하자. 맞아. 좀 찍고 있냐? 너욕 먹어. 너 씨. 지난번에 너무 찍었다. 어디게 먹는다, 너. 죽을 뻔했어. 이게 육젓이야. 육젓? 야, 오젓 아니야? 육젓은 뭐야? 육젓은 6월달에. 6월달에 이것은 아주 짧은 기간 새우를 동안에 잡는 거야, 나오는 짧은 기간. 아주 알벤 그 새우라고 크기가, 그러지. 그거 이제, 오젓이 좀, 오젓이